އަމީން. އާދެ، އާދެ. މިހާރު އެހެންވީމަ ފުލުހުންގެ މި ނިންމުމަކީ ފުލުހުން އިސްކަންދަރު ކޯޓަށް ނުދިޔުމަށް މިވަނީ ނިންމާފަ. އެހެންނޫންތޯ؟ އާދެ، އާދެ. މިހާރު އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޖުމްހޫރީ މައިދާނު މެދަށް ހަމަ އަނެއްކާވެސް ފުލުހުން ހަމަ ޖަމާވެ މި ސަރަހައްދުން މިހާރު ނުދިޔުމަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖެއް ވެސް މި ސަރަހައްދަށް ވަޑައިގެން ދެއްވުމަށް އެއީ. އެ ސަރަހައްދަށް ވަޑައިގަތުމަށްފަހު ހަމަ ދެއްވޭނީ އެއް މެސެޖެއް ކަމަށް، މި ސަރަހައްދަށް ވަޑައިގަތުމުން ވެސް ހަމަ ކޮމިޝަނަރ އޮފް ޕޮލިސްއަށް ދެވޭނީ އެއް މެސެޖެއް ކަމަށް ވިދާޅުވެ، މި ސަރަހައްދުން ހަމަ މިހާރު ނުދިޔުމަށް ފުލުހުން މިވަނީ ހަމަ ނިންމާފަ. ކިހިނެއްތޯ ފުލުހުންގެ އެ މެސެޖް ރައްދުކުރަން ފުލުހުން ގަސްތުކޮށްފަ ވަނީ؟ ކީކޭތޯ؟ ފުލުހުންގެ އެ މެސެޖު ކޮމިޝަނަރ ރައްދުކުރުމަށް ކޮން ގޮތަކަށްތޯ ފުލުހުން ވިސްނާފަ ވަނީ؟ އާދެ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ފުލުހުންގެ އެންމެ މަތީ ވެރިޔާ މިހާރު ދެން ކޮމިޝަނަރ އޮފް ޕޮލިސް އަކީ މި ފުލުހުންގެ މައި އިމާރާތުގަ އިންނަވާނެ. އަދި މި ފުލުހުން ކުރަމުންދާ ކަމަކަށް ވާތީ ކޮމިޝަނަރ އޮފް ޕޮލިސް މިކަންތައްތައް ވަރަށް ކައިރިން ބައްލަވާނެ ކަންނޭނގެ. ދެން އެހެން ކަމަށް ވާނަމަ މި މެސެޖު މިހާރު ކޮމިޝަނަރ އޮފް ޕޮލިސްއަށް ހަމަ ވަޑައިގަންނަވާނެ ކަންނޭނގެ. އަޅުގަނޑަށް އެބަ ފެނޭ ހަމަ ގިނަ އަދަދެއްގެ ފުލުހުންތަކެއް، ހަމަ ފުލުހުންގެ އިސް ބޭފުޅުންތަކެއް ހަމަ ޝަހީދު ހުސެން އާދަމް ބިލްޑިން މަތީގަ ކަހަލަ ގޮތަކަށް ތިބި މަންޒަރު ވެސް ވަކިވަކިން ކޮން ބޭފުޅުންތަކެއް ދަންނަވަން ދަތި ނަމަވެސް ހަމަ މަތީ ފެންވަރުގެ ބޭފުޅުންތަކެއް ކަމަށް އަޅުގަނޑަށް ލަފާ މި ކުރެވެނީ. ހަމަ ޝަހީދު ހުސެން އާދަމް ބިލްޑިން މަތީގަ ހަމަ މަޑުކޮށްލާން ތިބި ތަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ކިހިނެއްތޯ މިހާރު އެމްއެންޑީއެފްގެ ބޭފުޅުން އެއްވެސް ވަރަކަށް ފުލުހުންނާ ނެގޯޝިއޭޓް ކުރަމުން އެބަ ދޭތޯ ނުވަތަ ފުލުހުންނަށް ވަކި ކަންތައްތަކަށް ގޮވާލަމުން އެބަ ދޭތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް ހަމަ ތަކުރާރުކޮށް ފެނިގެން އެބަދޭ ހަމަ މި، ތަކުރާރުކޮށް ފެނިގެން އެބަދޭ ހަމަ އެކި އެކި ބޭފުޅުންނާ، އެކި އެކި ފެންވަރުގެ ބޭފުޅުންނާ، ސިފައިންނާ ފުލުހުންގެ އެކި އެކި ފެންވަރުގެ ބޭފުޅުން ތަކުރާރުކޮށް ބައްދަލު ކުރަމުން ދާތަން. އެހެންނަމަވެސް އެއްވެސް ވަރެއްގެ ހައްލެއް މިހާތަނަށް އައިއިރު ހަމަ ފެނިފަ ނުވާކަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ކިހިނެއްތޯ ދެން އެ ސަރަހައްދުގެ އާއްމުން މި ކޮންޓްރޯލް ކުރީ ކޮން ގޮތަކަށްތޯ؟ އޭރު ތަންކޮޅެއް ގިނަ އަދަދަކަށް އާއްމުން އެއްވެ އަދި އާއްމުން ކޮންމެސް ވަރަކަށް ހަތިޔާރު ގެންގުޅުނު ކަމަށް ވެސް ހަމަ ފާހަގަކުރައްވާފައި. ކިހިނެއްތޯ މި ކަންތައްތައް ކޮންޓްރޯލް ކުރީ؟ އާދެ، މި ފެނިގެން މިދިޔައީ ސިފައިން އެ ސަރަހައްދަށް ދިޔުމުން އަޅުގަނޑަށް މި ފެނިގެން ދިޔައީ އެ އެއްޗެއް އުކާލާފަ އެ އާދަޔަކު ދިޔަ ކަމަށް. އަދި ހަމަ އެއާއެކީގަ އިދިކޮޅުގެ ފަރާތްތަކުން ވެސް އެ ހަތިޔާރުތައް ނެގުމަށްފަހު އަނެއްކާވެސް ސިފައިން އެ ސަރަހައްދަށް ދިޔުމުން އެ ކަންތައްތައް ހައްލު ކުރެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ހަމަ އެއާއެކީގަ މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އަޑުގަދަ ކުރާ ބޭނުންކޮށްގެން ޖުމްހޫރީ މަގުކޮޅުގަ އިނގޭތޯ އެމްއެމްއޭ ކައިރީގަ މަޑުކޮށްލައިގެން މުޒާހަރާގެ ބައިވެރިން މުޒާހަރާ ކުރަމުން ދާތަން. ތި ވިދާޅުވީ އާއްމުންގެ ފަރާތްތަކުންތޯ؟ އާދެ، އިދިކޮޅު 13 ޑިސެމްބަރު އިއްތިހާދުން ހަމަ އިސްނަގައިގެން ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު މިހާރު އެމްއެމްއޭ ކުރިމަތީގަ އެންމެ ފުރަތަމަ މުޒާހަރާތައް، މި ސިލްސިލާ މުޒާހަރާތައް މިއަދު މި 23 ވަނަ ދުވަހަށް ވާއިރުގަ މި މުޒާހަރާތައް ފެށުނު ދުވަހު އެބޭފުޅުން ތިބި ސަރަހައްދުގަ ތިބެގެން މިހާރު މުޒާހަރާ ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އަމީން. އާދެ. އަޅުގަނޑަށް އެބަ އިވޭ އަނެއްކާވެސް ހަމަ ކޮމާންޑެއް ދޭ އަޑު. އަޅުގަނޑު ހަމަ މި ކޮންމެސް ވަރަކަށް ވާހަކަ ނުދައްކާ މަޑުކޮށްލީ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ސާފުވާ ގޮތެއް ނުވޭ. ނޫން، އެއީ ކޮމާންޑެއް ނޫން. އެއީ އަނެއް މި އިދިކޮޅު ފަރާތްތަކުން ކުރަމުންދާ މުޒާހަރާގެ އަޑު. އާދެ. އެ ޓީމް މިހާރު ކޮންމެސް ވަރަކަށް އަޑުގަދަ ކުރާ މި ސަރަހައްދަށް ގެނެސްގެން ޕިކަޕެއް ކަންނޭނގެ އަޅުގަނޑަށް އެ ސަރަހައްދު ސީދާ މި ކޮންމެސް ވަރަކަށް އެބަ ފެނޭ. އެހެންނަމަވެސް ޕިކަޕެއް ކަމެއް ނޫން. އަޑުގަދަ ކުރާތަކެއް ހަމަ ގައިމުވެސް. އާދެ، މާފު ކުރައްވާތި އަމީން، އަޅުގަނޑަށް ދެންމެ ދަންނަވާލެވިއްޖެ މި ކޮމާންޑެއްގެ ވާހަކަ. އެހެންނަމަވެސް ހަމަ އަމީން ފާހަގަކުރާ މި އިދިކޮޅު ފަރާތްތަކުން ކުރަމުންދާ މުޒާހަރާގެ އަޑުކަމަށް މިހާރު އިވެމުން މިދަނީ. އިދިކޮޅު ފަރާތްތަކުން ކޮން ވާހަކަތަކެއްތޯ މިހާރު މި ދައްކަމުން ދަނީ އެ ސަރަހައްދުގަ؟ އާދެ، އަޅުގަނޑަށް ހަމަ އެއްގޮތަށް އަބްދު އެނގޭތޯ އެ ސަރަހައްދަށް އަނެއްކާ ހިނގައިގެން ދަނީ އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ އަނެއްކާ ފުލުހުން އަޑު މި ސަރަހައްދުގަ ތިބެގެން ހަމަ ހަޅޭއްލަވައިގެން މަންޒަރު. އެހެންކަމުން އަޅުގަނޑު މިދަނީ އަނެއްކާ މި ސަރަހައްދަށް. އެ ސަރަހައްދުގަ އަނެއް މި ހިނގަމުންދާ ކަންތައްތަކަށް ބަލާ އަޅުގަނޑުމެން ހަމަ މި އަޑު އުފުލަމުންދާ ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ސާފުވި. އެގޮތުން އަނެއް މި ފުލުހުންނަށް ފުލުހުންގެ ގާނޫނީ ހައިސިއްޔަތު ދިނުމަށް ހަމަ ތަކުރާރުކޮށް މުޒާހަރާގެ ބައިވެރިން ގޮވާފައި އަދި ހަމަ އެއާއެކީގަ އެ ބޭފުޅުންގެ ޑިމާންޑު އެންމެ ފުރަތަމަ ޑިމާންޑެއްގެ ގޮތުގަ އަބްދުލް ގާޒީ މިނިވަން ކުރުމަށް ގޮވާލާ މިހާރު ސަރަހައްދުގަ އަޑު އުފުލަމުންދާކަން ފާހަގަކޮށްލެވޭ. ހަމަ އެއާއެކީގަ މި ސަރަހައްދުގަ މިހާރު ތިބި މީހުންނަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ މި ފުލުހުންނަށް ބަލާއިރު އިނގޭތޯ ފުލުހުން ހަމަ މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ މަޑުމަޑުން މަޑުކޮށްލަން. ހަމަ އިރު އަރަން ގާތްގަނޑަކަށް މިހާރު މިއޮތް ދަނީ. ދާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޖުމްހޫރީ މައިދާނު މެދުގަ ކަހަލަ ގޮތަކަށް ހަމަ ރައިޓް ގިޔަރާ އަދި އާދައިގެ ކުލަ އެއްޗީގަ ތިބި ޔުނީފޯމްގަ ތިބި ފުލުހުންނާ އަދި އާދައިގެ ހެދުމުގަ ތިބި ފުލުހުން މީހުން ފުލުހުން ވެސް މި ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދާކަން. ކިހިނެއްތޯ އެއްވެސް ވަރަކަށް މިހާރު އެމްއެންޑީއެފްގެ ބޭފުޅުން މި ފުލުހުންނާ ވާހަކަ ދައްކަމުން އެބަދޭތޯ؟ އާދެ، އައްޕެ އަނެއްކާވެސް އަޅުގަނޑަށް ފެނިގެން މިދަނީ ސިފައިން އެނބުރި ވަޑައިގެންނެވިތަން އިނގޭތޯ. ހުރިހާ ސިފައިން އެކީގަ ވަޑައިގެންނެވީތޯ؟ އެ ސަރަހައްދުގަ އެއްވެސް ފުލުހުން، މާފުކުރައްވާ، ސިފައިން އެއްވެސް ބޭފުޅަކު މިހާރު ނެތީތޯ؟ ކީކޭތޯ؟ ސިފައިން ހުރިހާ ބޭފުޅުން އެކުގަ ވަޑައިގަންނަވަނީތޯއޭ؟ އާދެ، ހަމަ ސިފައިންގެ ހަމަ މި ސަރަހައްދަށް ދިދަ ކައިރިއަށް އެއްވެފަ ތިބި ހަމަ ހުރިހާ ސިފައިން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ މަޑުމަޑުން އަނެއްކާ ފަހަތަށް ޖެހި، މި ފުލުހުންގެ އިމާރާތް ކުރިމަތީގަ މަޑުކޮށްލާ ތިބިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. އާދެ، އަމީން. އާދެ. ކިހިނެއްތޯ މިހާރު އިރު އަރާ ގަޑި ގާތްވާއިރު ކިހިނެއްތޯ އާއްމުން އެއްވެސް ވަރަކަށް އެބަ ހަރަކާތްތެރިވޭތޯ ތި ސަރަހައްދުގަ؟ އާދެ، އަޅުގަނޑުމެންނަށް މި ސަރަހައްދަށް ބަލާއިރު އައްޕެ އިނގޭތޯ މިހާރު ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން މުޒާހަރާ ކުރާ ފަރާތްތައް ވެސް އާއްމު ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ވަށައިގެން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ސަރަހައްދު ކުޅިބެލުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެއްވެފަ ވާތަން. އެގޮތުން އަޅުގަނޑު މި ދެންނެވީ ޖުމްހޫރީ މައިދާން ބަރާބަރެއް ނޫން. އެހެންނަމަވެސް ޖުމްހޫރީ މައިދާނުގެ މި އެކޮޅަށް ހަމަ މީނަ ވަށައިގެން މި އޮންނަ މަގުތަކުގެ ހަމަ ބައުންޑްރީ ކައިރީގަ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އާއްމުން ހަމަ އެއްވެ ގިނަ އަދަދެއްގެ ބަޔަކު މިހާރު ހަރަކާތްތެރި ވެ މަންޒަރު ބެލުމަށްޓަކާ ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު ހަރަކާތްތެރިވަމުން ދާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ކިހިނެއްތޯ ދެން ފުލުހުން މިހާރު ފުލުހުންގެ މެސެޖް ފުލުހުންގެ އިސްވެރިޔާއަށް ރައްދު ކުރަން ނިންމާފައިވާ ގޮތާ ބެހޭ އެއްވެސް މައުލޫމާތެއް އަމީންއަށް މިހާތަނަށް ލިބިފަވޭތޯ؟ ނޫން، ފުލުހުން ވިދާޅުވެ ވަނީ އެބޭފުޅުންގެ މެސެޖަކީ ޕޮލިސް ކޮމިޝަނާ ބައްދަލުކޮށް ދެއްވަން ބޭނުންވާ މެސެޖެއް އޮތްކަމުގަ ވާނަމަ މިތަނަށް ވަޑައިގެންދެވުމަށް. އެހެންނަމަވެސް ކޮމިޝަނާ އޮފް ޕޮލިސް މިތަނަށް އަދި މިހާތަނަކަށް ވަޑައިގެންފައެއް ނުވޭ. ދެން ހަމަ ގައިމުވެސް މި ސަރަހައްދުގަ އަޅުގަނޑުމެންނަށް ބަލާލުމުން ހަމަ ފުލުހުންގެ އިމާރާތުގެ އިސްވެރިންނާ އަދި މި ސަރަހައްދުގެ ފުލުހުންގެ އިސްވެރިން ތިބުމާއެކީ މެސެޖު ހަމަ ރައްދުވާނެ ކަމަށް އެބޭފުޅުން ގަބޫލު ކުރައްވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މި ފެނިގެން ދިޔައީ މެސެޖު މި ޕާސް ކުރީ. އާދެ، އަމީން. އާދެ. އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މިހާރުގެ ހާލަތު، މިހާރުގެ މަންޒަރު ތަންކޮޅެއް ތަފްސީލު ގޮތަކަށް މުޅި ޖުމްލަ ގޮތެއްގަ އެ ސަރަހައްދުގެ ހާލަތު ވިދާޅުވެދެއްވިފާނެތޯ؟ ކީކޭތޯ؟ މި އެކި ފަރާތްތައް ތިބި ސަރަހައްދުތަކާ، އަޅުގަނޑު ހިތުން ހަމަ ޓީވީ ބައްލަވާ ބޭފުޅުންގެ އޯޑިއެންސް ހަމަ ބައްލަވަމުން ދާނެ ހެން ކަމަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މި ސިފައިން އަޅުގަނޑު ކުރިން ފާހަގަކުރި ބޮޑު ދިދަ ކައިރީގަ މަޑުކޮށްލައިގެން ތިބީ ޖުމްހޫރީ މައިދާނުގަ. ނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ސިފައިން އެއްކޮށް ފަހަތަށް ޖެހި ހަމަ މި ފުލުހުންގެ މާ އިމާރާތު ކުރިމަތީގަ ކަހަލަ ގޮތަކަށް މަޑުކޮށްލާ ތިބި މަންޒަރު ފެނިގެން މިދަނީ. ހަމަ އެއާއެކީގަ މުޒާހަރާގެ ހަރަކާތްތެރިވަމުންދާ އާއްމުން އިދިކޮޅު 23 ޑިސެމްބަރު އިއްތިހާދުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އަނެއް އެމްއެމްއޭ ކުރިމަތީގަ ކަހަލަ ގޮތަކަށް މަޑުކޮށްލާން ހަމަ ޝުއޫރު ފާޅުކުރަމުން ދާތަން، އެގޮތުން އަޑުގަދަކުރާ ބޭނުންކޮށްގެން ޝުއޫރު ފާޅުކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ޖުމްހޫރީ މައިދާނުގަ ސިފައިން ރޭގެ ގާތްގަނޑަކަށް 1 ޖެހީއްސުރެ މި ސަރަހައްދުގަ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަރަކާތްތެރިވަމުން ދާތަން. ހަމަ އެއާއެކީ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ފުލުހުން، ފުލުސް އޮފީހުގެ ތެރެއިން ހަމަ ޝީލްޑްތަކާ އެއްޗިހި ކޮންމެސް ވަރަކަށް ހަމަ ނެރެ، މި ސަރަހައްދުގަ ތިބި ފުލުހުންނާ ހަމަޔަށް ފޯރުކޮށްދެމުންދާ ކަހަލަ މަންޒަރު ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. ފާހަގަކުރެވޭ ހިތުން އަޅުގަނޑު ހަމަ އެންމެ މުހިންމު ޚަބަރަކަށް ދެންމެ މި ފާހަގަކުރެއްވި ކަންތައްތައް އަޅުގަނޑު ހަމަ ސްޓްރެސް ކޮށްލާނަން. ފުލުހުންގެ މާ އިދާރާގެ ތެރެއިން ފުލުހުންނަށް ބޭނުންވާ ބައެއް ސާމާނު އެބަ ނެރެދޭ ކަމަށް، ޚާއްޞަ ގޮތެއްގަ ޝީލްޑްގެ ވާހަކަ ފާހަގަކުރައްވައިފި. ކޮން ކޮން ފުލުހުންނަށްތޯ މި ހަރަކާތްތެރިވަނީ؟ މި ފުލުހުން މި ކޮން ގޮތަކަށް ކޮން ކަންތައްތަކެއް ކުރުމަށްތޯ މި ތައްޔާރުވަމުން ދަނީ؟ އާދެ، އެއްވެސް ވަރަކަށް އަނެއްހެން މާބޮޑު ހަރަކާތްތަކަކަށް ތައްޔާރުވަމުންދާ ކަހަލަ ގޮތަކަށް އަބަދު ތައްޔާރީ ހާލަތުގަ ތިބޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެގޮތުން ޖުމްހޫރީ މައިދާނުގަ ތިބުމަށްފަހު އިށީނދެގެން ތިއްބެވި ރައިޓްގެ ގޮތުގެ ފުލުހުންގެ ކުރިމަތީގަ ޝީލްޑްތައް ބާލަން ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ފުލުހުންގެ ކިބައިން ވެސް އެގޮތުން ވަރަށް ބޮޑަށް ވަރުބަލިވެ އަދި ނިދި ވަރުބަލިކަން މަތީގަ ތިބި ކަހަލަ ގޮތަކަށް މޫނުމަތިން ވެސް ފެނިގެން މިދަނީ. ޝީލްޑްތައް ކުރިމަތީގަ ބައިތިއްބައިގެން މަޑުމަޑުން އިށީނދެގެން ތިބި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، އަޅުގަނޑަށް އަބަދު މިހާތަނަށް ލިބުނު މައުލޫމާތަށް ބަލާއިރުގަ، އެ ބޭފުޅުންގެ އެންމެ ބޮޑު މި ބޭނުންކޮށްދީ ތަކުރާރުކޮށް، އެ މީހުންގެ އެންމެ ބޮޑު މި އެދުމަކަށް ވެފަ މި ވަނީ މިރޭ މި ނިމިގެންދިޔަ ރެޔަން ފެށިގެން އަދި މިއަދާ ހަމަޔަށް މިހާރުގަ ޕޮލިސް ކޮމިޝަނާ ބައްދަލު ކުރެއްވުން. އެހެންނަމަވެސް މިހާތަނަށް އައިރު ބައްދަލު ކުރެވިފަ ނުވާ ކަހަލަ މަންޒަރެއް އަޅުގަނޑުމެންނަށް މި ސަރަހައްދުން ފެނިގެން މިދަނީ. އެއްވެސް ވަރަކަށް ޚަބަރު ލިބުނުތޯ މި